อรุณช่วงตี้นึ่ง ดำเนินรายก๋านโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา ต๋อนนี้สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ประจ๋ ำ ในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณะเมตต๋า เปิดเครื่องฮับฟัง อยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายก ตายิกา หนุ่มน้อย จายญิงตังหลาย ตี้ได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณนี้จุ๊ผู้นายคน วันนี้ปะกั๋นก็ตรงกับวันตี้ 20 วันศุกร์ตี้ 20 มีนาคม เดือน 7 เหนือ ออก 2 ค่ำในวันนี้ ก็หลายศุกร์ตี้บ่ได้มาปะมาปบกั๋น เพราะว่าภารกิจส่วนนึ่ง ตางเจ้าหน้าตี้สถานีวิทยุส่วนนึ่ง เพราะเหตุปัจจัยหลายอย่างตี้มันบ่ว่างตรงกั๋น ก็เลยบ่ได้มาออกรายก๋าน ศุกร์ก่อนนั้น ต้านมหาสมชาติได้ดำเนินรายก๋าน ก็ออกกั๋นไป แหมอังคารนึ่งก็ออกรายก๋านกั๋นไป อังคารตี้สองของเดือน ก็ปรากฏว่าโทรปิ๊กขึ้นปิ๊กล่อง อาตมาโทรติดแล้วก็เลยจ๋ำเป๋นต้องเตสน์ แต่ว่าสถานีวิทยุส่วนนึ่งบ่ได้ยิน ส่วนนึ่งได้ยิน มันอยู่ตี้ปัจจัยหลายอย่างตี้จะต้องตรงกั๋น เอื้อต่อกั๋น วันนี้ตางต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวก็ได้เกาะสัญญาณ ทีแรกก็เป๋นคึกคักคึกคัก กว่าจะติดก็ใจ๊เวลาปอสมควร ก็ก่อนตี้จะเตสน์เตสนาธรรมกับใหม่เนี่ย จะเอาธรรมจตาปีมาเตสน์หื้อต้านตังหลาย วันนี้จะเอาเตมิยะมาเตสน์ ซึ่งเป๋นธรรมจตาคนเกิดปี๋ใจ๊ คือปี๋หนู ใผเกิดปี๋หนูก็ปู๋จาธรรมผูกนี้ แต่ก่อนตี้จะไปเถิงเรื่องก๋านเตสนาธรรมนั้นก็ขอแจ้งข่าวสารงานบุญในช่วงก่อนเตสน์นี้หื้อต้านตังหลายได้ฟังก่อน โดยเหตุว่าหลวงป้อพระครูพุทธิธรรมรักษ์ อดีตตี้ปรึกษาเจ้าคณะตำบลแม่โป่งแม่ฮ้อยเงิน อดีตเจ้าอาวาสตุ๊เจ้าหลวงวัดกัญจนิทยารามป่าไผ่ เนี่ย ตี้เฮาฮู้จักกั๋นว่าป่าไผ่บ่อทอง เปิ้นได้มรณภาพลงเมื่อวันตี้ 16 ตี้ผ่านมา คณะศิษย์ศรัทธาก็ได้ตั้งศพบำเพ็ญกุศล อุทิศกรัปนาผลหื้อแก่หลวงป้อ ตั้งแต่คืนวันตี้ 16 17 18 19 หลายวันปอควรละ วันนี้วันตี้ 20 ก็จะได้อาราธนาหลวงป้อพระครูมงคลศรีละวงศ์ เจ้าคณะอำเภอดอยสะเก็ด เป๋นธรรมกถึกแสดงพระธรรมเตสนา เจ้าภาพก๋านเตสน์ก๋านสวดในวันนี้ คณะสวดก็วัดสุวรรณฉิมพีป่างิ้ว เป๋นองค์สวด ได้รับเมตตาธรรมจากหลวงป้อพระครูพิทักษ์อรัญญวัฒน์ รองเจ้าคณะอำเภอดอยสะเก็ด จะเป๋นเจ้าภาพคณะนึ่ง คณะตี้สองก็ต้านพระครูปลัดสุนทรธรรมวัฒน์ วัดชยาลังกาป่าป้อง คณะตี้สาม ก็มีต้านพระครูมานิตภัทรคุณ พร้อมกับด้วยศรัทธาวัดแม่โป่ง ต้านพระครูถาวรรัตนรังสี พร้อมด้วยศรัทธาวัดม่วงโตน ต้านพระมหาธิติวุฒิ ญาณวีโร พร้อมกับด้วยศรัทธาวัดดอยป่อยนก แล้วก็กับผมอาตมาภาพพระครูชลทานพิทักษ์ พร้อมกับด้วยศรัทธาวัดแม่ฮ่องไคร้ คณะตี้สี่ก็มีแม่แสงอินทร์ คำบุญศรี นายวรกุล นางนงเยาว์ คณะตี้สี่ คณะตี้ห้าก็มีนางสาวอารยา คำบุญศรี อันนี้บ้านจ๊างเผือกในเวียง ก็จะเป๋นเจ้าภาพกั๋นในคืนนี้ หลวงป้อพระครูพุทธิธรรมลักษณ์นั้นมรณภาพด้วยอายุ 77 ปี๋ 57 วรรษา ก็ได้เป๋นเจ้าคณะตำบลก็หลายปี๋ดีดัก แล้วก็เป๋นรองเจ้าคณะตำบล เป๋นเจ้าคณะตำบล จ๋นหลวงป้ออาพาธ แล้วก็ตางก๋านก็เลยยกหื้อเป๋นตี้ปรึกษาเจ้าคณะตำบลมาโดยตลอด ก็เถิงแก่มรณภาพไปวันพูก วันพูกนี้วันเสาร์ วันเสาร์ตี้ 21 เป๋นคืนสุดท้ายละ เพราะว่าเปิ้นจะทำบุญสัตตมวารปิดศพในวันอาทิตย์ตี้ 22 ตั้งแต่ 9 โมงเป๋นต้นไป ในคืนวันพูกนี้ก็ได้ฮับเมตตาธรรมจากหลวงป้อพระครูอาทรวิสุทธิคุณ เจ้าคณะอำเภอหางดง จะได้มีสมณเมตตามาแสดงพระธรรมเตสนา คณะสวดก็วัดป่างิ้ว เจ้าภาพก็มีตึงหมดกั๋นห้าคณะ คณะตี้นึ่งก็ต้านอาจ๋ารย์สมเพชร ปัญญาโน วัดป่าไผ่ คณะตี้สองต้านพระครูสถาพร เขมกิจ พร้อมกับด้วยศรัทธาวัดปันต๋องในเวียง คณะตี้สามมีแม่หมอสมสุข พรหมชนะ นางสาวฉลวยพร สุรชัย นายปริญญา กุณาเงิน และคณะตี้สี่มีนายอเนก นางสายทอง สุมามาน สถานีตำรวจภูธรตำบลแม่โป่ง นางคณิษฐา ธรรมทอง คณะตี้ห้าก็มีนายสมจิต เทโวคัต นายสวัสดิ์ นางจัญญา ไทยราชา อันนี้เป๋นเจ้าภาพในคืนวันพูก คืนวันนี้ก็อย่างตี้บอกไปตะกี้ ก็เจิญจวนศรัทธาต้านตังหลายเน่อ ไปร่วมทำบุญปิดศพ อู้ต๋ามภาษาบ้านเฮา ตางภาษาตุ๊เจ้าเปิ้นก็ว่าทำบุญสัตตมวารในวันอาทิตย์ ไปฮ่วมกั๋น ใผจะเอาโฮงทานไปก็แจ้งตี้ต้านอาจ๋ารย์สมเพชร ต้านพระครูวิโรจน์ จริยานุกูลได้ตลอด เอาละ ต๋อนนี้ไปก็จะได้ตั้งเก๊าในก๋านเตสน์เตสนาธรรม ทำนองร้อยแก้ว วันนี้จะเอาธรรมจะต๋าปี่ใจ๊ปี่หนู ในจื้อเรื่องว่าเตมิยะ ในพระเจ้าสิบจาติมาเตสน์เตสนาหื้อต้านตังหลายได้ฟัง เนื้อหาสาระและเรื่องราวจะเป๋นเจื้อใดนั้น ก็ขอต้านตังหลายได้สดับฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย สันนิสินโน วะระโพธิมูเล มาลัง สะเสนัง มหันติง วิจโย สัมโพธิมะกัญจิง วะ อานันตัญญาโน โย โลกุตตะโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธะโว ฟังลา ฟังลา โสตุ จะนา สัปปุริสะตังหลายมวลหมู่ สถิตอยู่ดาฟังหื้อตั้งโสตัง ฟังยังธรรมเตสน์ในห้องเหตุเรื่องเจ้าเตมิยะ ณ สมัยเมื่อพระมุนีต๋นผ่านเผ่า เป๋นเจ้าสั่งสอนธรรมแก่มนุษย์โลกังและเตวโลก เปื้อหวังหื้อสัตว์ได้ข้ามป๊นจากโอฆะตังสาม ในกาละเมื่อสถิตสำราญอาศัยอยู่ป่าแก้วกู่เจตวัน อันนายอนาถบิณฑิกะสร้างถวายเตตอด ในเมืองแก้วยอดสาวัตถี พระก็ไขว่าตี้โอวาทในห้องสิบจาติสัพพัญญูปาง เมื่อต๋นกูคือว่าพระตถาคตะได้เกิดมาเสวยจาติเป๋นเจ้าเตมิยราชกุมาร โอรสพระองค์คานธิราชกาสีอาจพญากับนางสลีจันตาหน่อเนา เป๋นแม่เจ้ามารดา เจ้าเกิดมาปางนี้นา ได้บำเพ็ญอธิฏฐานบารมียอดยิ่ง เกิดได้ปี๋ ยิ่งปอดี ฝูงโมอิทธิแม่นมก็อุ้มไปแอ่วหาพญาต๋นป้อ หื้อได้เล่นผ่อสิ่งตังหลาย ยามนั้นเสนาผู้เป๋นนายหัวหน้าหมู่นำเอานักโต้ษขึ้นสู่พญา ต้านก็หื้อเสนาเฆี่ยนตี๋และมัดฟาด เอาเจื้อกเหล็กมัดแล้วลากไปขัง เอาหอกยังต๋นตั้งแต่เหงือปุดขาด บางพ่องก็เอายังมีดและดาบมาถาก และเหลี่ยมเสียบคำกายา ยามนั้นโพธิสัตตาหนุ่มเนา คือว่าเจ้าเตมิยะกุมารได้หันอาก๋านหลายหลาก จึ่งคะนิงในใจ๋บ่ออกปากว่า ป้อเฮานี้นา เมายศศักดิ์มากหลงมัว เตียนยอมกระตำตั๋วหื้อเป๋นบาป ลอนต๋ายจากก็หากตกอบายจะแลนา ปุณณติวเส ในวันลูนนั้นไส้ ป้อหน่อไท้ปิตาก็หื้อแม่นมอุ้มเอาตะละกาต๋นผาเสริฐไปนอนใต้เศรษฐสัตว์เลิศอันดี เจ้าก็หลับดีแล้วตื่นมืนต๋ายื่นไปบน ก็หันสลีสัมปติเข้าของป้อต๋นเป๋นอันมาก ยิ่งเจ้าก็มาหากพิจารณา คะนิงในใจ๋ดูว่า อหัง อันว่ากูนี้ลุกตี้ใดมาเกิดอั้นจา เจ้าก็นาลาติชลภิญญาในอดีตามาเกิด ว่าลุกจากจั๊นฟ้าเลิศมาเป๋นคน ก็ซ้ำล้ำเปิงเถิงต๋นไปแถมเล่า ว่าตั๋วเฮานี้ก็ได้ตกอุทรนรกเมามาเมินนานนะ และเกยได้เป๋นพญาปกครองไพร่ฟ้าในเมืองแก้วใหญ่กาสี อยู่ได้ 20 ปี๋ บ่พรากกั๋นต๋ายจากเป๋นพญา ก็ได้ตกนรกว่าได้ 80,000 ปี๋ แล้วก็กลับมาอยู่เฮือนอันบ่ดี คือเฮือนโจ๋รนั้นแถมเล่า บัดนี้ตั๋วข้าเจ้า จักเยียะฉันใดหื้อป๊นจากอันตราย เสวยราชกั๋นเจ้าล้ำเปิงดังอั้นแล้ว ก็บ่จ้างปากเจียรจา เต ตี้นั้นนา ก็ยังมีเตวดาต๋นนึ่งอันฮักษายังเศรษฐสัตว์อยู่หั้น ก็จึ่งกล่าวแก่เจ้าหน่อจั๊นเตมิยะว่า ดูกรา ต้านสัปปุริสะ กันว่าต้านใค่ป๊นจากเรือนโจ๋ร ต้านจุ่งอธิษฐานต๋นธรรมหื้อเป๋นต่างๆ มีต้นว่าเป๋นบ้า บ่จ้างปาก บ่จ้างจา ทำตั๋วหื้อเป๋นโลกาเปียงอย ทะลิเป๋นคนถ่อยหูตัน กันว่าต้านกระตำต๋ามตี้กล่าวมานี้จุอันอันบ่ขาด ต้านก็จักป๊นจากเรือนโจ๋รจะแลนา ตังสุตั๋ว กันโพธิสัตว์เจ้าได้ยินกำเตวดามากล่าว เจ้าก็มีใจ๋จื้นย้าวยินดี แล้วก็อธิษฐานเอายังปรมัตถปารมีอันยวดยิ่ง ฟังกำเตวดา ก็มีหั้นแลนา ตะโต ปัฏฐายะ แลกแต่นั้นไปปายหน้า สัพเพ จนา อันว่าคนตังหลายมวลหมู่ มีป้อพญาเป๋นเก๊า พร้อมกับโดยเสนาหนุ่มเฒ่าจุคนคน ก็หันอาก๋านแห่งต๋นโพธิราชมีกิริยา ผิดมารยาทธรรมดา เขาก็จึ่งจาล่ำเปิงกั๋นว่า ดูกราเปื้อนจาวเฮาตังหลายเหย ตังน้อยและใหญ่ ดั่งลือเจ้าเตมิยะใจ๊กุมารมาแต่งเป๋นอาก๋านหลายอย่าง บ่สมเป๋นลูกเต้าผานสมบัติ หื้อสูจัดดูถี่ๆ อย่าหื้อได้เป๋นตี้สังกา แม่นแข้งขาตี๋นมือก็ดีกู้อย่าง หน้าต๋าก็สว่างเฮางามลอย ว่าเหตุสันใดมาขัดขวางธรรม เมื่อเป๋นเหตุสูเจ้า ปากั๋นสังเกตลองดูควรจะแล ยามนั้นฝูงหมู่เสนาและอำมาตย์ตังคาน้อยราชเรือนหลวง แม่นมคนเลี้ยงขอเขาก็ปา เอากั๋นมาล่อกระตำโดยอุบายลำพังและเขเขกสะปะสะเปดนานา มีต้นว่าเอาตาละกาเด็กน้อยจ๋ำนวน 500 มานาป๋น เถิงเวลากิ๋นนมเขาก็ปากั๋นฮ้องไห้ ส่วนเจ้าหน่อไท้เตมีก็บ่ยินดีใจ๋ใฝ่ และบ่ได้ฮ้องไห้เหมือนลูกคนอื่นตังหลาย ว่าปะนะประก๋านนึ่งเล่า คนตังหลายก็เอาโพธิสัตว์เจ้าเข้าไปอยู่หน้าเต๋าไฟ เปื้อหื้อฮ้อนแสนโศกต้องหัวใจ๋ ยามนั้นเจ้าก็พิจารณาในบ่ได้โศกว่าไฟในโลกยังบ่ฮ้อนเต้าเต๋าไฟอบาย ฝูงคนตังหลาย เขาก็ปากั๋นออกอุบายทรมานโดยอาก๋านต่างๆ เหลือตี้จักจ้างพิจารณา ตี้นั้นมาอันว่าพญาสองป้อแม่ก็จึ่งแผ่นาไปหายังโพธิสัตตาธิราชเปื้อจักหื้อ โพธิสัตว์เจ้าได้ปากเจียรจาก็จึ่งกล่าวว่า ตาละกา ดูกราเจ้าลูกฮักแก่ป้อ เยียะดั่งลือเจ้ามาก่อหื้อเป๋นเข็ญแต่งทะลิ แปะเป๋นเปียเป๋นง่อย อุตตมกะถ่อยก๋ายา ส่วนลักขณาก็ดีเป๋นส่วนมาก อันนึ่งเจ้าซ้ำมาเกิดในสกุลขัตติยราช เจื้อเต๊าพญา ขอเจ้ากูจุ่งขุนนาป้อแม่ ฝูงเฒ่าแก่เรือนหลวงคนตังปวงไพร่ราช ขอเจ้าจุ่งปากสักกำ หื้อป้อแม่ได้ป๊นจากความติเตียนน้อยใหญ่ ฝูงขาไพร่เจ้าเมือง หื้อหายกำเคืองโศกไหม้ ขอลูกไท้จุ่งเสวยสุขแด่เต๊อะ ส่วนว่าโพธิสัตว์เจ้า ก็กระตำต๋นเป๋นดั่งบ่ได้ยิน ยามนั้นนาพญาพรหมินทิราชก็จึ่งหามายังนักปราชญ์และหมอตวายมาต๋ำนายลงเลขว่าเจ้ากุมารน้อยเนตรจักเป๋นสันใด ฝูงหมอทำนายโหราศาสตร์ ยอดพราหมณจาติผู้แม่นยำ เขาก็กระตำคูณหารบวกลบ ผ่อเป๋นต่อเป๋นสาย ติถียามวันเกิดก๋ำเนิดมาผสม ก็ซ้ำหาเลขกลไข้คา ยังโอรสเจ้าฟ้าเตมี เขาก็ปากั๋นยออัญจุลีน้อมไหว้พญาเงาไท้กาสี ว่าข้าแด่สมเด็จพระธิบดีธิราช อันว่าพระโอรสน้อยนาถผู้บาน บ่ควรเลี้ยงไว้ในราชสัณฐานห้องเขต เตียนย่อมกั๋วเป๋นเหตุโพยภัย และจักเป๋นอันตรายอุบาทว์แก่พระบาทเต๊าราชา และนางพญาเจ้าแม่ หื้อลำบากแก่ปายหลัง ควรเอาไปฝังในป่า หื้อต๋ายคว่ำหน้าเป๋นผีจักดีจะแล ตี้นั้นพญากาสีภูวนาถได้ยินกำนักปราชญ์เจียรจา บ่ได้พิจารณาตางผิดตางถูก ก็จึ่งบังคับหื้อนายสารถีเอาลูกใส่รถไปฝัง ส่วนโพธิสัตว์ตังได้ยินกำพระบาทเจ้าก็มีปีติสลาภยินดี ความเปียรอันใดมีตี้กูผาถนาอันยิ่ง ความเปียรอันนั้นก็สมหมาย ฝูงคนตังหลายน้อยและใหญ่ กันเขาฮู้เรื่องถ้อย อันเป๋นกำไถ่ราชโองการ ว่าป้อพญาจักเอาราชกุมารไปฝังในป่า เขาก็มีปีติล่ายินดี กำลือจาก็ปรากฏไปเถิงหูแม่เตวีเป๋นเจ้า ว่าสามีเต้าเงาจักหื้อเปื้อนลูกเต้าไปฝัง นางก็มีใจ๋โตมานั่งตุ๊กข์โศก ว่าจึ่งข้าขออภัยโต้ษแก่ผัวต๋น ว่าดูกราพระจอมปนผัวขิ้น ขอจุ่งมีความยิ่งขุนนา โผดเมตตาเผื่อแผ่ จุ่งหื้อราชสมบัติแก่บุตตา เพราะลูกเฮาลาเป๋นเจื้อกษัตริย์วงศา ต๋ามธรรมจาติสมควรจักหื้อเสวยราชย์สืบสันตติวงศ์ ขอพระองค์จุ่งคายโผด หื้อเป๋นตี้ปราโมทย์ยินดีผาเสริฐแด่เต๊อะ ตี้นั้นพญากาสีต๋นผ่านแผ้ว กันได้ฟังนางแก้วเตวี ขอยกสมบัติสลีแก่ลูกเต้า ก็ตานถ้อยถูกผาสะไหล ว่าดูกรานางสายใจ๋เหยน้องเนา มะมะปุตโต อันว่าลูกเต้าเตมีเป๋นคนกาลกิณีกูปี้ บ่หื้อได้เสวยราชย์ บ่ควรเป๋นเต้าอาจลือจา บ่ควรกิ๋นเมืองขึ้นนั่งแต้น บ่ควรเป๋นเจ้าเหนือแผ่นปัทวี เตียนย่อมจักเสียสลีแก่ไพร่ฝูงน้อยใหญ่ เขาก็จักติเตียน ยามนั้นนางพญาเมืองก็ซ้ำขอแถมเล่าผิว่ามหาราชเจ้า บ่หื้อได้เสวยเมืองอันเมินนาน ก็ขอลดลงมาต๋าม 7 ปี๋ว่าอั้น ส่วนพระหน่อจั้นกาสีก็บ่ยินดีอนุญาต ปี๋นึ่งก็หากแถมกำ ต้านก็บ่ป๋งบ่วาง ยกหื้อคัดค้านว่าจักเอาไปฝัง ส่วนว่านางพญาก็ซ้ำมาขอผ่อนผันหยุดหย่อนสุดท้ายก่อน 7 วัน อันว่าพระจอมธรรมก็กึ๊ดไปหลายอย่าง จึ่งป๋งหื้อนางแก้วสว่างโศกา แล้วลวดอนุญาตหื้อได้เสวยราชย์ 7 วันปอดี ส่วนนางเตวีกันได้ฮับอนุญาต ก็จึ่งหื้ออามาตย์ได้เสนาตี๋สัญญาปกป่าว หื้อฮู้ข่าวทั่วเวียงใจ๋ว่าตั้งแต่วันนี้ไป 7 วันเน่อเจ้า บ้านเมืองกาสีเล่าทั่วมณฑล จากเป๋นเมืองแห่งต๋นผู้ปกครองใหม่ มีนามใส่จื้อว่าเจ้าเตมี แล้วนางก็ยกเอาน้ำพระพุทธมนต์ดีสะหลีสะอาด สละสลงอาบมุทาอภิเษกา เสวยราชย์เป๋นเจ้าภาพราชนกรัง แล้วก็หื้อขึ้นขี่จ๊างสำคัญตั๋วผาเสริฐ เอาเดินแวดเลิศเวียงใจ๋ มีเสนาในสี่หมู่หากพร้อมล้อม เดินและเฝ้าอยู่เป๋นปริวาร กันเถิงวาระก๋านก๋างคืนมารอด นางแก้วยอดจั๋นตาก็จึ่งเข้าไปหา แล้วปากต่อกับลูกน้อยหน่อปุตตา ว่าตาตะปุตตะกา ลูกฮักเจ้าแม่ ก็มาเป๋นตุ๊กข์กับโดยลูกเต้ามาได้ 16 ปี๋ เปียธิมีน้อยมาก แม่ก็ยังอุปถากทะนุถนอม แม่ก็กองหื้อใหญ่หวังจักหื้อแผ่ มีใฝ่มีกุณตกปางปายลูนมา ทำเป๋นบ้าเป๋นใบ้ ความจริงแม่ก็ฮู้ได้ว่าลูกเป๋นคนดี ขอเจ้าบุญมีผายโผด หื้อแม่ได้หายเศร้าโศกตุ๊กข์ใจ๋ ส่วนว่าต้าวภูวนัยเตมียราช ก็บ่ปากบ่เจียรจา เซิ่งมารดาสังสักหยาด ตุมหิภาวะอยู่บ่ปากต๋ามเดิม กันเวลามาเถิง 7 วันครบไขว้ ต้านต้าวใหญ่ก็ป๋งอาชญา หื้อนายสารถีเอารถมาใส่ เอาเจ้าเตมียะใบ้ใส่แล้วสันดี ส่วนว่าราชเตวีผู้เป๋นแม่ฮู้แล้วก็จึ่งแผ่ไปหายังบุตตาแถมเล่าว่า ดูราเจ้าหน่อหัวใจ๋ เถิงวันพูกในเมื่อเจ๊าเขาจักเอาเจ้าไปฝัง ขอลูกฟังกำจุ่งปาก หื้อแม่ได้หายตุ๊กข์ยากมองเหงาจิ้มเตอ ตะตา ในกาละยามนั้นเล่า อันว่าเจ้ากุมารก็ซ้ำมาลำเปิงพิจารณาก๋านถ้วนถูกว่า วันพูกความเปียรของกูจับบัวละมวลดี ก็ย่อมสมฤทธีความใฝ่เตียนย่อมได้เถิง สัพพะปาพญาปัญญาใฝ่บ่สงกาจะแลนา รัตติยาในก๋างคืนนั้น เมื่อเสียงลอยถี่รุ่งแจ้งมาแล้วดังอั้น อันว่าสุนันทสารถีมันก็ห้างรถดีเล่มผาเสริฐ มาฮับเอาโพธิสัตว์เจ้าต๋นล้ำเลิศ ใส่รถไว้ว่าจักเอาไป ส่วนว่านางสายใจ๋ผู้แม่หันเจ้าแน่แก่หันแจ้งแน่แก่ใจ๋ นางก็มีความตุ๊กข์ใจ๋สยบต้าวดินดาด่าวไปมา มีน้ำต๋าอะนองอาบ ฮ้องไห้มากเวทนา แสนโศกาหลายส่ำหัวอกปั่นเววน ส่วนต๋นพระองค์เตมิยราชก็หันแม่เจ้ามีน้ำต๋าอาบยัวปังมาเป๋นตุ๊กขังอันยิ่ง เจ้าก็จึ่งพิจารณา ว่าความตุ๊กข์อันเกิดแก่แม่กูปางนี้ ก็เพราะว่าตั๋วกูนี้ได้ปาหื้อไปเป๋น หื้อได้ตุ๊กข์เข็ญลำบากมา กูจักปากดีจา แล้วซ้ำพิจารณาแถมเล่ากั๋นว่ากูปากกับแม่เป๋นเจ้า ก็จักเสียความเปียรตี้ได้ป้ำเป็งมาเป๋นอันมาก 16 ปี๋หากปอดี กันว่าเจ้าเตมีระนึกดังนี้แล้ว โพธิสัตว์เจ้าแก้วก็เลยบ่เจียรจา ตี้นั้นนายสุนันทาสารถีคนใจ๊ก็จึ่งเอาโพธิสัตว์เจ้าออกจากเวียงไป เหตุเตวดาต๋นแก่กล้านำตาง เดินเข้าดงขวางก๋างป่า โยจนะนึ่งกว่าเป๋นตะลา เถิงสุสานป่าจ๊า นายสารถีก็หยุดรถม้าปอดี มันก็ถอดเอาเครื่องประดับของเจ้าเตมีออกไว้แล้ว ก็ซ้ำมาสะแววเอาถือเอาเสียม เปื้อจักดาเตรียมขุดขุมฝังมหาสัตว์เจ้าหื้อได้เข้าสู่มรณาจะแล ตัสมิงกาเล ในขณะเมื่อนายสารถีก๋ำลังขุดขุมดีอยู่ดังอั้น เจ้าก็ลงจากรถ ยามนั้นก็เข้าย่ำสู่เหนือดิน เจ้าก็มาพิจารณาคะนิงดูก่อนว่าก๋ำลังกู หรือว่าแข็งแรง กันเจ้าล่ำเปิงแยงกึ๊ดสอดก็ฮู้รอดว่าบ่ฮอดหิวโหน เถิงว่านายสารถีมาทำเป๋นกังวลอุบาทว์ กูก็บ่อยากกั๋วมัน ซ้ำมาลำพันใค่ได้ตังเครื่องใจ๊ประดับใส่ตั๋วต๋น ในขณะยามนั้นโดยเตจะพระตัสปลปรมานาถ ส่วนหินปัณฑุกัมปะละศิลาอาสน์ หินงามต๋า แก่ต้านเจ้ายินร้อนไหม้เอากระด้างแข็ง จึ่งหื้อวิสสุกรรมลงมาแถลงกระเปดเอาเครื่องทิพย์วิเศษอลังการ ลงมาประดับองคารเตมิยะเจ้าองอาจแต๊เล่าเหมือนดั่งอินตา แล้วเจ้าก็เข้าสู่นายสุนันทาผู้ฉลาดก๋ำลังวาดเสียมขุดขุม เจ้าบุญจุมเตมิยราชก็วางถอยเจียรจาว่า ดูกรา ต้านเหยผู้ฉลาด ต้านมาขุดขุมนี่หากสันใด อันว่าสารถีก็ขุดขุมไปบ่ผ่อนา จึ่งกล่าวต้ากำไปว่า อำโพ ข้าแด่ภูวนัยธิราช ตี้ข้าบาทขุดขุมก็เหตุว่าลูกต้านพระคุณผู้ผาเสริฐกาสีเลิศบุรี เกิดมามีอาก๋านวิปลาสเป๋นใบ้บ้า หากแผ่ผวนบ่สมควรจักเสวยราชย์ ต้านจึ่งใจ๊ข้าพระบาท เอาใส่รถมาฝัง อทนัง ในกาละนั้นเล่า ส่วนโพธิสัตว์เจ้าก็กล่าวเจียรจา ว่า ดูรานายสารถีคนใจ๊ ข้าพเจ้าบ่ได้เป๋นใบ้เป๋นเปี้ยเป๋นงอยสันใด ต้านจุ่งผ่าสะไลเหลียวผ่อกั๋นว่าต้านฝังเฮาแต๊หน่อ ต้านก็ผิดธรรม ตี้นั้นนายสารถีก็เหลียวมายังหันรถเป่า ซ้ำมาหันใส่เจ้าโพธิสัตว์ต๋นงาม จึ่งมีปุจฉาถามดูเล่าว่า ดูกราต้านเจ้าลุกตี้ใดมา ส่วนโพธิสัตถา จึ่งออกปากจ๋าต่อว่า เฮานี่ก็หากเป๋นลูกป้อพญาเจ้าเตมิยาน้อยนาถ ตี้สูเจ้าว่าหากเป๋นคนกาลกิณี กันต้านทาสารถีจักฝังเฮาแต๊ไส้ ต้านก็นับว่าได้เป๋นข้าศึกแก่ป้อพญา แล้วเจ้าก็ซ้ำมาเตสนาแถมเล่าว่า โย ปุคคโล อันว่าปุคคละเจ้าเผ่าผู้ใดเข้าไปอาศัยต้นไม้ใหญ่ แล้วบ่มีใจ๋ใฝ่หักกิ่งไม้มานั่งสบาย คนตังหลายก็ติเตียนว่า คนผู้นั้นเป๋นบาปบ่สุภาพกตัญญู ดั่งนาดูดั่งป้อปิตาราชเจ้าอุปมาเล่าเปียบเหมือนต้นไม้ใหญ่ในดง ส่วนว่าตั๋วเฮาพระองค์ ก็เปียบเหมือนกิ่งก้าน คนตี้มาพักยั้งก็เปียบเหมือนต้านนายสารถี หล่อนว่าต้านยังฟังเฮาหื้อเป๋นผีม้วยจาด ต้านก็นับว่าเป๋นคนสร้างบาปอันแน่นหนาจะแล ส่วนนายสารถีฮู้ว่าเป๋นเจ้าเตมิยะโสด ก็จึ่งยกมือขึ้นไหว้ขอโต้ษขมา ขอทรงเมตตาผายโผดอโหสิโผดกุณา แล้วก็อาราธนากลับคืนเมือสู่ปุรีอยู่รัฐธา เสวยราชาเสพสร้างเป๋นเจ้าจ๊างผาบเวียงใจ๋ เจ้ากุมารผาสะไลขานตอบว่า เฮาบ่ปิ๊กป้อกกลับเมือ แล้วเจ้าก็แก้เสียยังเครื่องประดับต่างๆ ใจ๋เจ้าสว่างยินดี มอบหื้อสารถีคนใจ๊ แล้วเจ้าก็สั่งหื้อไปบอกแก่ป้อพญา ว่าเจ้าต๋นเป๋นบุตราแก่นไท้ บ่ได้เป๋นใบ้โลกา บ่เป๋นตาละกาใบ้บอด หากเป๋นยอดคนดี บัดนี้ต้านได้หนีเข้าไปในป่าบวชเป๋นฤๅษี ตี้นายสารถีกลับนามาจากปิ๊กสู่เมืองแก้วราชกาสีไขวาตี หื้อป้อพญาได้ฮู้กู้อย่างต๋ามตี้เจ้าสั่งไขปัน กาละเมื่อสุนันทะกลับจากเจ้าสู่พระบรรณศาลัง ตี้สุกาวิสุกัมเตวบุตรเนรมิตไว้ ทานุ่งผ้าเปือกเครื่องฤๅษีหั้นแล นันทราชากันพญากาสีธิราช ได้ยินกำจากสารถีว่าเจ้าเตมีหนีเข้าป่า บ่ได้เป๋นอุมมติกะใบ้บาสันใด พญาก็รีบฮ้างรีบปนใจ๋ไปไวบ่จ๊า ออกจากแผ่นราปุรีก็เข้ากิรีในป่าต๋ามหาลูกฮักว่าบุตรา เถิงสาราตี้ป่าไม้ตี้นั้น เจ้าหน่อไท้อยู่กระตำธรรม ก็มาขออาราธนาลูกบุตรต่างเมือเสวยราชสัมปติเป๋นต้าวผาบกาสี หื้อรุ่งเรืองดีไปปายหน้า กับฝูงไพร่ฟ้าหมู่ประจา ยามนั้นหน่อโปธาก็บ่ไปเสวยราช แล้วก็เตสนาธรรมเรื่องโต้ษก๋านครองฆราวาส หื้อป้อแม่ธิราชดาฟัง ยามนั้นฝูงสุจนังมวลมาก กั๋นว่าได้ยินธรรมเรื่องโต้ษของฆราวาสครองเรือน มีต้นว่าพระบุญเรืองปิตุราชกับตังนางแก้วอาจจันตา พร้อมกับโดยราชปิตา ราชมารดา คนหญิงจายตังหลายนั้นนา เกิดปีติเป๋นอันมากในใจ๋ กาในแจ้งสว่าง โสมนัสนาสว่านยินดี จึงสละเข้าของมีตุ๊กสิ่ง จ๊างม้ามิ่งเงินทอง เข้าของนองบริจาค แล้วก็ละฆราวาสออกปัพพจากรรม กระตำสมณธรรมเสพสร้างในป่ากว้างดงลี กับเจ้าเตมีจุคนคนจะแลนา กันว่าเจ้าบวชแล้วก็ตั้งใจ๋เจริญฌานสมาบัติบ่ได้ขาด สั่งสอนฝูงหมู่วงศ์วานและญาติกู้ตั๋วต๋น หื้อได้เถิงฌานมวลหมู่จุผู้กู้ญิงจาย กันจุติต๋ายจากเมืองคนก็หาเพตา ก็ได้เอาอัตตาไปเกิดในจั๊นฟ้าเลิศตาวติงสาวันนั้นแลนา สัตถา อิมัง ธัมมเตสนัง อาหะริตั๋ว จาตะกัง สมโมทาเนสิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ก็เตสนาธรรมตะสะ 10 จาติในห้องเตมิยราชปฐม แล้วต้านก็จุมนุมมายังธรรมเตสนา บ่หื้อขาดบ่หื้อกาดเนื่องเดียวกั๋น ส่วนอันว่าเตวดาต๋นอยู่ฮักษาเศวตฉัตรนั้น คือหากมาได้นางอุปลวรรณาเถรีภิกขุณีในกาละบัดนี้แล นางสรีจันตาน้อยนาฏ จะเตมิยราชอันกิ๋นแหล่งราชวรรณวันนั้น คือหากมาได้อนุรุทธเถรในกาละบัดนี้แล พญากาสีผู้เป๋นป้อเจ้าเตมิยราชวันนั้น คือหากมาได้พญาสรีสุทโธทนะในกาละบัดนี้แล นางสรีจันตาน้อยนาฏเป๋นแม่เจ้าจอมราชเตมีวันนั้น คือหากมาได้นางสรีมหามายา ต๋นเป๋นพุทธมารดาในกาละบัดนี้แล เสสาจนา ส่วนอันว่าฝูงอันเป๋นปริวารแห่งโพธิสัตว์เจ้าวันนั้น คือหากมาได้พุทธบริษัทตังสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แล เตมิยะกุมาโร อะหัง อันว่าเอวังโลกนาโถ เจ้าเตมิยะกุมารวันนั้นนา บ่ใจ้ปุคคละผู้ใดใผอื่น คือหากมาได้ต๋นพระตถาคตะในกาละบัดนี้แล ตุมเห ทวันตา ต้านตังหลายได้ฟังแล้วยังจาดกแก้วเรื่องเตมิยะ หื้อตั้งก๋ายะอินทรีย์ฟังอย่าได้ขาด บุญอันนั้นก็หากมาก๊ำจูอุดหนุนต๋นไปจะใจ๋ หื้อปันได้เข้าใก้เนรปาน ต๋ามดังสังคีติกาจารย์ไขกล่าว หื้ออันโพธิสัตว์เจ้าบำเพ็งมาในเนกขัมมะปารมีและขันติปารมีอันยิ่งโยชน์ อันมีแต๊โสดบ่ไกลกา ดวดได้ถลัดผญาปัญญาดวงแก้ว นั่งแต้นแก้วโผดโลกา แก่ฝูงคนและเตวดามวลหมู่ หว่ายหน้าสู่ตางดีจุคน คนก็มีโดยนิยมดังกล่าวมานี้แลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังตัสสะ 10 จาติในห้องเตมิยราช จาดกอันเป๋นธรรมจะต๋าคนเกิดปี๋ใจ๋ ก็บังคมสมเร็จเสด็จ ต้านผู้ฟังตังหลาย ก็ได้ฟังยังธรรมเตสนาเรื่องเตมิยะกุมารจบลงไป ธรรมเตมิยะกุมารนี้เป๋นนึ่งใน 10 จาติของพระพุทธเจ้า ตี้ได้เกิดมาเสวยราชสัมปติในแต่ละจาติแต่ละจาติ สร้างปารมีธรรมไป อู้เถิงก๋านสร้างปารมีธรรม ก็จักได้อนุโมทนาในกุศลและเจตนาของต้านปี้น้องศรัทธาตังหลาย ตี้สร้างปารมีธรรมโดยตนเองมาโดยตลอด แล้วก็จ้วยเติมตุ้มในปารมีธรรมของแต่ละท่านตี้ได้กึ๊ดกิ๋นดาตาน ตะกี้ได้ยินต้านพระสมชาติ ชาตะปัญโญ หรือต้านมหาสมชาติอู้จ๋าในเรื่องก๋านสร้างปารมีธรรมโดยก๋านคารวะพระนักจัดรายก๋าน ต๋นเฒ่าต๋นแก่ อ้อมกับด้วยจะได้ทำบุญสถานีวิทยุวัดบรรพตสถิต ในเดือนเมษาหน้านี้ เปิ้นก็ได้ประกาศประชาสัมพันธ์เจิญจวนเฮาต้านตังหลาย ไปร่วมบุญสุนตานกั๋น และจะถือโอกาสคารวะพระเถรานุเถระในวันนั้นตวย ก็ 25 เมษานี่ถือว่ายังอยู่ในช่วงเทศกาลอยู่ เพราะว่ายังบ่เถิงสิ้นเดือนเตื้อ ก๋านตี้เฮาต้านตังหลายจะสุมาคารวะก็ดี ทำบุญสุนตาน อันเป๋นบุญเป๋นกุศลก็ดีนั้น ก็จะอยู่ในช่วงนี้ แต่ว่าวันซืน วันตี้ 9 ตี้ผ่านมานี้ 9 10 11 แล้วก็ 13 14 15 มาจ๋นเถิง 18 19 ตะวานี่ ใจ๊เวลาอยู่ 7 วัน ได้สร้างบ้านหื้อกับผู้ด้อยโอกาส ก็ปากั๋นกับท้องตี้ท้องถิ่น อันมีต้านนายก ต้านกำนัน แก่บ้าน สมาชิกสภา ปากั๋นไปสำรวจผู้ตี้ด้อยโอกาสในต๋ำบลแม่ฮ้อยเงิน ปะอยู่เก้ารายตวยกั๋น แล้วทีนี้ในบ้านหนองแฝกหมู่ตี้ 5 มีอยู่ตึงหมดกั๋นห้าราย ต้านนายกกับผู้เกี่ยวข้องก็ได้ส่งเรื่องไปตางก๋าน ปรากฏว่าได้ฮับอนุเคราะห์จากองค์การบริหารส่วนจังหวัดเจียงใหม่ เปิ้นฮับไปอนุเคราะห์สามหลังคาเฮือน เพราะว่าเข้าเก๋ณฑ์ แต่ว่าต้องซ่อมแซม แหมครัวเรือนนึ่งก็ได้ฮับก๋านสนับสนุนจากก๋องทุนความมั่นคง ก๋องทุนพัฒนาความมั่นคงของมนุษย์จังหวัดเจียงใหม่ เสี้ยงไปสี่หลังอะ แหมหลังนึ่งนี่ นึ่ง ไม่เป๋นผู้สูงอายุ คืออายุบ่เถิง 60 ไม่เป๋นผู้พิการ บ่เป๋นคนพิการ อายุบ่เถิง 60 แต่ว่าเป๋นผู้ตี้มี เปิ้นฮ้องว่าใด เป๋นผู้ด้อยโอกาส บ้านเฮือนนี่ก็อยู่เกือบบ่ได้ละ เวลาฝนตกฝนฮำนี่ต้องอาศัยผ้ายางผ้าตุ้มอะหยังมาปกมาห่มตั๋วเก่า ก็เลยพิจารณากับท้องตี้ท้องถิ่นว่า หลังเนี้ยอาตมาจะฮับไปดำเนินก๋าน ก็จึงจ้วยกั๋น ตึงพระเจ้าพระสงฆ์ ตึงทหาร ตึงชุมชน จ้วยกั๋นไปปกสร้างห้างแป๋ง ตะวานี่ก็ไปสร้างห้องน้ำ ติดฝาติดหยัง ใส่บานพับบานประตู๋ แล้วก็วันนี้จะจ้วยกั๋นแป๋งซ้ำแหมกำนึ่ง แล้วก็จะลวดไปคำนวณระบบไฟฟ้าว่ามันจะต้องใจ๊อะหยังพ่อง แล้วจะทำเจื้อใดกั๋น ก็ตั้งแต่กึ๊ดล้ำตำสร้างมาก็ได้ฮับความอนุเคราะห์ ความเมตต๋าธรรมจากพระเจ้าพระสงฆ์หลายต๋นหลายองค์ ต้านพระครูถาวรรัตนรังสี ตุ๊เจ้าหลวงวัดม่วงโตน ได้ยินว่าอาตมาภาพไปเป๋นผู้ตี้นั่งหนักจ้วยกั๋นสร้าง ก็ไปเตสน์ธรรมงานศพตี้ไหนก็ยกกั๋นเตสน์ถวาย จ้วยเตื่อมตุ้มสมภารของผู้ด้อยโอกาส ต้านพระครูศรีปทุมรักษ์ เจ้าคณะต๋ำบลเชิงดอยเขต 1 ตุ๊เจ้าหลวงวัดหนองบัว ได้ยินข่าวก็ไปจ้วยเตื่อมตุ้มก๊ำจู โดยก๋านเอาเครื่องดื่มพ่อง ของว่างพ่องไปเลี้ยงดูสู่จูสล่า ต้านพระใบฎีก๋ามงคลสติสัมปันโน เจ้าคณะต๋ำบลตลาดใหญ่ ตุ๊เจ้าหลวงวัดแม่ก๊ะใต้ ก็ปากั๋นไปเยี่ยมไปใจ๋ ต้านพระครูถาวรรัตนรังสีก็หื้อต้านพระมหานฤเบศร อนาลโย ต้านพระพิษณุชัย ฐานะวุฒโธ พร้อมกับโดยสามเณรไปจ้วยเหลือเฟือฟาย ต้านพระครูสังฆรักษ์สุเมธสิทธิวรญาโณ เลขานุการเจ้าคณะต๋ำบลแม่โป่งแม่ฮ้อยเงิน วัดห้วยบอนก็ไปจ้วยเตื่อมตุ้ม คณะทหารจากหน่วยเฉพาะกิจชุดปฏิบัติก๋านแม่ลาย ชุดปฏิบัติก๋านปางไฮ ชุดปฏิบัติก๋านผาลาด ชุดปฏิบัติก๋านป่าสักงาม ก็ไปจ้วยเหลือเฟือฟายวันตี้ 9 หมดกั๋น 12 นาย จ้วยกั๋นปลุกสร้างห้างแป๋ง ปี้น้องศรัทธาฮู้ข่าวก็เอาอาหารก๋านกิ๋นไปหื้อไปฮอมกั๋น บางต้านก็ฮอมสตางค์กั๋น เพราะว่าจ้วยเติมตุ้มปารมีธรรมตวยกั๋นไป วันนี้ก็จะได้นำเอารายจื้อของผู้ตี้บริจาคหื้อฮอมปลุกสร้างห้างแป๋งบ้านผู้ด้อยโอกาส ก็อันมีคุณทรงพล คุณรัตดา สนั่นไหว บ้านไร่นา 1,509 บาท แล้วก็อาตมาภาพไปเตสน์งานศพของแม่อุ๊ยอิน แม่อุ๊ยอิน แม่อุ๊ยแสงอิน ตาจันดี ตี้วัดแม่ฮ้อยเงินเหนือ ยกกั๋นเตสน์หื้อแหม 2,800 บาท แล้วก็คุณใบชา วงศ์ตุ้ย บ้านหนองแฝก 400 บาท คุณจินดา เดชปันคำ บ้านหนองแฝก 200 บาท คุณสุคำ สลิดแก้ว บ้านหนองแฝก 200 บาท อาจ๋ารย์พระครูศรีปทุมรักษ์ วัดหนองบัว 1,000 บาท คุณสามแก้ว ดาวเวียงกัณฑ์ แม่ฮ้อยเงินเหนือ ประธานสภาเทศบาล 1,000 บาท แล้วก็ตางสำนักงานพัฒนาชุมชนอำเภอดอยสะเก็ด ในโครงก๋านแก้ไขปัญหาความยากจ๋นเชิงบูรณาก๋าน ไปร่วมแหม 3,000 บาท ต้านพระครูถาวรรัตนรังสี เตสน์ศพนายพินิจ นายพินิจ ยิ่งเปียง ตี้วัดแม่ฮ้อยเงินเหนือ ยกกั๋นเตสน์หื้อแหม 2,100 บาท ต้านพระใบฎีกามงคล สติสัมปันโน วัดแม่กะใต้ ร่วมทำบุญเป๋นปัจจัย 300 บาท นอกนั้นก็เป๋นเครื่องดื่ม เป๋นอาหารก๋านกิ๋น แล้วก็ไปยื้อไปใจ๋วันเว้นวัน ถัดมาก็คุณชนิด คุณจำลอง ประกอบกิจ บ้านหนองแฝก 500 บาท คุณทวี คุณกิ่งแก้ว ธงชิว หนองแฝก 200 บาท ป้ออุ๊ยพรหม แม่อุ๊ยมุก ทรัฐา หนองแฝก 100 บาท คุณแก้วลูน ธรรมะขันแข็ง คุณวสันต์ ติปปะละ หลายหน้า 100 บาท คุณสุพัฒน์ เดชปันคำ หนองแฝก 100 บาท คุณกัญญา ทรัฐา หนองแฝก 200 บาท คุณสุนันท์ จันทร์สว่าง เจ้าหน้าที่พัฒนากรอำเภอ แหม 1,000 บาท บุคลากรตางก๋านศึกษาโฮงเฮียนแม่กวางใต้ ตำบลท่าผาปุ้ม อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน 200 บาท คณะครูบุคลากรตางก๋านศึกษาโฮงเฮียนบ้านแม่สะกึ๊ด แม่ฮ่องสอน 200 บาท คณะครูบุคลากรตางก๋านศึกษาโฮงเฮียนแม่โป่งประชาสามัคคี 500 บาท แม่อุ๊ยฟองจันทร์ เขื่อนล้อม บ้านหลวงใต้ 300 บาท คุณครูนงรัก พิรมชม บ้านหนองแฝก 200 บาท คุณศรีหมื่น คุณอำพร ดาวตาก หนองแฝก 200 บาท คุณจำลอง ทองอาญา หนองแฝก 500 บาท คุณเจริญ ชัยวงศ์ หนองแฝก 100 บาท คุณกิตติพจน์ คุณจินดาภา ตันประเสริฐ บ้านแม่เหียะ อำเภอเมือง 2,000 บาท แล้วก็คุณวินาการ เชื้อเมืองพาน บ้านหนองแฝก แถม 500 บาท แล้วก็มีคุณทัพ คุณพวงรัตน์ ดอกจันทา บ้านสันทราย 1,000 บาท คุณมิตร คุณจันทร์พลอย สลิดชุ่ม รองนายกเทศบาลตำบลแม่ฮ้อยเงิน 1,000 บาท กลุ่มพัฒนาตำบลแม่ฮ้อยเงิน 3,000 บาท คุณสิทธิชัย คุณบัวเขียว สิริกาด บ้านหนองแฝก 210 บาท คุณบุญมา คุณบัวนำ ทรัฐา บ้านหนองแฝก 300 บาท อาจ๋ารย์พระสมุนิวัฒน์ กิตติสาโล เจ้าอาวาสวัดป่าคา 500 บาท นางสาวดุจดาว ยศอนันต์ พัฒนากรตำบลแม่โป่ง ตำบลแม่คือ 200 บาท คุณรสลิน ยวงตาป้อ บ้านลายหน้า 300 บาท แล้วก็คุณอินถา คุณจันทร์ฟอง จันตลา บ้านลายหน้า 1,700 บาท คุณนิเพลิน เดชปันคำ ผู้จ้วยผู้ใหญ่บ้านหนองแฝก 500 บาท คุณสุวรรณ จันตลา บ้านหนองแฝก 900 บาท คุณประสงค์ ตาจันดี ป้อหลวงบ้านหนองแฝก 1,500 บาท อันนี้ก็เป๋นรายนามของปี้น้องศรัทธาตี้หื้อฮอมปัจจัยในก๋านสร้างบ้านผู้ยากไร้ แล้วทีนี้ได้ก๋ำหนดกั๋นว่าในวันอังคารตี้ 31 31 เนี่ย จะได้ทำบุญขึ้นเฮือนใหม่ แล้วก็จะส่งมอบกุญแจบ้านหื้อกับผู้ด้อยโอกาส ใผว่างก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ วันอังคารตี้ 31 เดือนมีนาเนี่ย ตั้งแต่ 9 โมงเป๋นต้นไป ได้เจื้อเจิญเจริญพรตังหน่วยงานราชก๋าน มาฮ่วมทำบุญสุนตานตวยกั๋น ก็เจิญจวนทุกท่านเน่อ วันนี้ได้อู้จ๋ากับต้านตังหลายมาก็เป๋นเวลาปอสมควร เหลือเวลาแถม 4 นาที ตี้จะเถิงเวลา 6 โมงครบบริบูรณ์เนี่ย 4 นาทีนี้ใผจะโทรเข้ามาก็เจิญเน่อ 081-796-4608 ก็เจิญจวนโทรเข้ามาอู้มาจ๋ารายงานผลก๋านฮับฟังว่าฟังจากตางใดอะหยังอย่างใดพ่อง ก็เจิญจวนเน่อ อ้าว แม่พร ร้องงัวแดง ยายพร เจริญปอน เจ้า เออ หนาวก่อ เออ หนาว หนาวตี้สุดแล้วนี่ อ๋อ วันนี้หนาวตังเพอะ อ้าว ยินดีเน่อ ยายพร โทรมาอู้มาจ๋ากั๋น เออ ชัดเจนดีเนาะ เจริญปอน เจริญปอน 081-796-4608 เหลือเวลาแถม 3 นาที ใผจะโทรเข้ามาอู้มาจ๋าก็โทรเข้ามาอู้มาจ๋ากั๋นได้เน่อ นี่ใครเอ่ย อ้าว เจริญปอน สาเจ้า ท่านพระครู เออ ก็ได้พ่องเมืองปานหนาวก่อ มันหนาวบ่าเจ้า เจ้าบ่าวันนี้ฮ้อน แต่ก็ยังบ่ได้ลากเสื้อกันหนาวเตื้อนะ อ๋อ อากาศมันเปลี่ยนแปลงไปเนาะ เจ้า เออ ยินดีเน่อ โอ้ มาอู้มาจ๋ากั๋น เออ เออ เตปิยะมาเตสน์หื้อฟังเจ้า เออ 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 ฟังอยู่เจ้า เออ เออ เจริญปอน เจริญปอน อ้าว สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่ศรีเกลี้ยว บ้านศิลาพร ศรีเตี้ย บ้านห้องละปูนเน่อ เออ เออ เมื่อแต่เจ๊าทำผูกนี้นี่ โอ้โห เข้าใจ๋ดีเน่อ เออ โอ้โห ขึ้น 98.75 บ้านห้วยตองสักนะเจ้า เออ เออ เจ้า ยินดีเน่อ ยินดีเน่อ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะเจ้า เออ ตุ๊ลุง เออ เจ้า สาธุ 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 เจ้า สาธุ อ้าว สายต่อไป เจริญปอน เจ้า จากตังใดหา ลำปางหนา ลำปางหนา เออ เออ ยินดีเน่อ โทรมาอู้มาจ๋ากั๋น เออ เออ เจริญปอน เจริญปอน อ้าว แม่ป้อว่าจังใด ไหว้สาเจ้า เออ เจ้า ไปก็วัดบ่หันสักคืนสักวัน ก็ว่าไปบ่ใจ้เวลากั๋น ไปวันนี้กับวันที่สองนะ เจ้า อ๋อ เออ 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 ไปเมื่อวันเจ้า เจ้า อ๋อ ไปเมื่อวัน เออ เออ เจ้า เจ้า ไหว้สาเจ้า ยินดีเน่อ ยินดีเน่อ เออ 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 เจ้า ป้อบุญธรรม เจริญปอน ครับผม ไหว้สาครับ หนาวก่อเจียงฮายวันนี้ โอ้ หมดเจ้านี่ก็หนาวอยู่อะ แล้วเมื่อวานฮ้อนแท้แน่ อ๋อ เหมือนกั๋นเฮ้ย อากาศ เหมือนกั๋นเนาะ เหมือนกั๋น แต่ว่า อากาศเปลี่ยนแปลง เออ เออ ยินดีเน่อ ครับผม ยินดี ยินดี เออ เจริญปอน เออ 25 ปะกั๋น เจริญปอน ครับ อ้าว ครบถ้วนขบวนก๋าน ใจ๊เวลามา 1 ชั่วโมงเต๋ม ก็ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน วันศุกร์หน้า ถ้าบ่มีอะหยังเปลี่ยนแปลงก็ปะกั๋นแถมครั้งนึ่ง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง